ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ނަޖްމާ އަނެއްކާވެސް ހަފްތާ ވާހަކަޔާއެކު ތިޔަބޭފުޅުންނާ މި ހަފްތާގަސް ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ފޮނި ކަރުނަ އާދެ، އެއީ އަލްފާޟިލް ޢަބްދުއްޝުކޫރު ޢަލީ ދިވެހި ބަހަށް ތަރްޖަމާ ކުރައްވާފައިވާ ވަރަށް ރީތި ވާހަކައެއް އެހެންނޫންތޯ؟ މި ވާހަކަ މިދިޔަ ރޭ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިއަށް ގެންދާނަން. އެރޭ ހަތަރުދަމު އުޅެން ޖެހުނީ މި އަލިފާންގަނޑުގެ ތެރޭގެ. ކާއެތިކޮޅުވެސް ނުކެވުނެ. އަދި ޑްރޯއިން ރޫމްގަ މީހަކާވެސް ހަތަރު ކަޅި ބައްދަލުކޮށް ނުލެވުނެ. އޭނާއަށް ކުއްލިއަކަށް މިއައި ބަދަލުން އެކި މީސްމީހުން އެކަމާމެދު ލަފާކުރީ ކޮން ގޮތަކަށް ކަމެއްވެސް އެނގޭނީ ކިހިނަކުން ހެއްޔެ؟ އޮފީހުން ނެރެލާފިކަން ބައްޕަޔަށް އެއްގޮތަކަށްވެސް އެނގުނަ ދީގެން ނުވާނެ. އެހެން ނޫނިއްޔާ މިއިން އެއްވެސް ރޭވުމެއް ކާމިޔާބުވިޔަކަ ނުދޭނެ. އެއް ހަފްތާ ވަންދެން އޭނާ ފާޑުފާޑުގެ ރޭވުންތައް ރާވާ ހެދިއެ. ކޮންމެ ދުވަހަކުވެސް ހެނދުނު ތެދުވެ ތައްޔާރުވެލައިގެން އާދައިގެ ގޮތުގެ މަތިން ބޭރަށް ދޭ. ގެޔަށް އަންނަނީ ހަވީރުވެ. ގޭގާވެސް އެއްވެސް މީހަކާ ވަކި ޚާއްޞަ ވާހަކައެއް ދައްކައެއް ނޫޅޭ. ރެޔާ ދުވާލު އޭނާ ހުންނަނީ އަޖާބެއްފަދަ އަލިފާންގަނޑެއްގެ ތެރޭގާ އަނދަ އަނދައޭ. އޭނާ ނުލާހިކު އުނދަގުލުން ރާވާ ރޭވުންތައް ފެއިލްވެގެން ދަނީ އެހާ ފަސޭހައިންނޭ. ދެން އަނެއްކާ އެހެން ރޮނގަކުން ވިސްނަން ފަށަނީއޭ. އާދީއްތަ ދުވަހެއް. ކުއްލިއަކަށް ބައްޕަ އޭނާ ކޮޓަރިއަށް ވަދެ ބުނެފިއޭ. ދަރިފުޅާ ފަލްކީ، މިދުވަސްވަރު ކަލޭ ހާދަ ނުފެނޭ. މަޖާ ވާހަކައެއްވެސް ދައްކާލާތީއެއް ނުފެނޭ. އަދި ނުވެސް އިވޭ. އޮފީހުގަ މާ މަސައްކަތް ބޮޑީތަ؟ ނޫނޭ ބައްޕާ. ވެގެން އުޅޭ ގޮތަކީ މިދުވަސްވަރު އަހަރެންގެ ސިއްހަތު މާ ރަނގަޅު ނޫނީ. އަދި އަހަރެން. އަސްތަ، ކުރިން އަހަރެން ގާތު ނުބުނީ ކީއްވެގެން؟ ހިނގާ، އަވަހަށް ހިނގާ. ޑޮކްޓަރ ސުލްތާން ކައިރިއަށް ގޮސް ޗެކްކޮށްލަމާ ހިނގާ. ނޫނޭ، ނޫނޭ ބައްޕާ. އެކަހަލަ ކަމެއް ނޫން. ވެގެން އުޅޭ ގޮތަކީ އަބަދު މަސައްކަތް ކޮށްކޮށް ހިސާބަކަށް ބޮލުގަ ރިއްސަނީ. އެހެންވިއްޔާ ކުޑަ ދުވަސްކޮޅެއް ޗުއްޓީ ނަގަންވީނު. އަސްތާ. ބުނަންތަ؟ އަޑުއަހާބަލަ. އަހަރެން މި ކޮޓަރިއަށް މިއައީ ވަރަށް ޚާއްޞަ ކަމަކު. އެ އުޅެނީނު އާފާގު. ކީކޭތޯ؟ ފަލަކްނާސަށް ހީވީ އޭނާގެ ބޯމަތިން ބޮމެއް ގޮވިހެންނޭ. ބައްޕަ ބުނަން އެއުޅެނީ އަނެއްކާ ކީކޭ ބާވައޭ؟ އާ. އަނެއްކާވެސް ބައްޕަ ހުއްޓާލިއޭ. ފަލްކީއަށް ލިބޭ ހާސްކަން ދިޔައީ އިތުރުވަމުންނޭ. ނުބުނެވިގެން އުޅެވެނީ ކީއްވެގެން ބާވައޭ އޭނާ ހިތަށް އެރިއޭ. އާފާގު. ދަންނަމް ދޯ؟ އާފާގު. އާ، އާ. ދަރިފުޅާ، އޭނާ ކަލޭ ކައިވެންޏަށް އެދި ހުށަހަޅައިފި. ބައްޕާ! ފަލަކްނާސް ހަޅޭއްލަވައިގަންލެއް ބާރުކަމުން އޭނާގެ ބައްޕައަށް އިންތަނުން ފުންމައިގެން ތެދުވެވުނެ. ކީއްތަވީ ދަރިފުޅާ؟ އަހަންނަށް މި ބުނެވުނީ ނުބައި ވާހަކައެއްތަ؟ ބައްޕާ. ބައްޕާ. ފަލަކްނާސް މައްޗަށް ހިފި ނޭވާ މަތީގަ އަދި ތިރިއަށް ލާލާ ހުރި ނޭވާ ތިރީގަ ތާށިވެއްޖެ. ހާސްވެގެން އެނދުމަތީގަ އިށީނދެވިއްޖެ. ދަރިފުޅާ، މީ ކަލޭގެ ޒާތީ މައްސަލައެއް. ކަލޭގެ ރުހުމާ، ކަލޭ ބުނާ އެއްޗަކާ ނުލާ، ކަލޭގެ ދިރިއުޅުމާމެދު ގޮތެއް ނިންމުމަށް އަހަރުމެނެއް ނޭދެމު. ކަލެއަށް ހުރިހާ އިޚްތިޔާރެއްވެސް ލިބިގެންވޭ. އާފާގަކީ ރަނގަޅު ފިރިހެން ކުއްޖެއް. ނަމަވެސް، އެއްވެސް ސަބަބަކާ ހެދި ކަލޭ ނުގަބޫލު ނަމަ، އަހަރުމެން ކޮންމެހެން ކަލެއަށް މަޖުބޫރެއް ނުކުރާނަން. އަހަރެން މިދަނީ ލައިބްރަރީއަށް. މި ކައިވެންޏާ މެދު ކަލޭ ގަބޫލު ނަމަ، އެތަނަށް އާދޭ. މާދަމާ ހަވީރު އާފާގު ޖަވާބު ހޯދަން އަންނާނެ. ކަލޭ ގަބޫލު ނޫން ނަމަ، އަރާމުކޮށްލަން އޮވޭ. އެކަމާ ކަންބޮޑު ނުވޭ. އަހަރެން އޭނާ ގާތު ސާފުކޮށް ބުނެދީފާނަން. މިހެން ބުނެފަ ބައްޕަ ކޮޓަރިން ނުކުމެއްޖެ. މާތް ކަލާކޯ. ފަލަކްނާސްގެ ކަންފަތުން އެ އިވުނު އަޑާމެދު އޭނާއަކަށް ޔަޤީނެއް ނުކުރެވުނެ. އަނެއްކާ ކަންފަތް ހަލާކުވީ ބާވައޭ؟ ފާޅުވާން މިއުޅެނީ ކޮންފަދަ އަޖާއިބު ކަންތައްތަކެއްބާ؟ އޭނާ ކަންތައް ހުރިވަރަކީ އޮފީހުގަ އިސްއުފުލާލާ ބަލާލާފަވެސް ނެތް. އަދި އޮފީހުން ނެރެލީވެސް އެއްވެސް ކަހަލަ ބޮޑު ކުށެއް ކުރެވިގެން ނޯޓިހެއްވެސް ދިނުމަކާ ނުލާ. މިހާރު ފައިވިއްދާފަ އެހެރީ ކައިވެންޏަށް. ކިހާ އަޖާއިބު އިންސާނެއް. އާދަމްގެ ދަރިއެއްބާ؟ ނުވަތަ އަރަތެއްބާ؟ އެއްގޮތަކުން ނުވިޔާ އަނެއްގޮތަކުން އަހަރެން ރުޅިއަރުވަން މަސައްކަތް ކުރަނީބާ؟ އާ، ފަލަކު. މީ ބަދަލު ހިފާލަން ރަނގަޅު ދަނޑިވަޅެއް. ގުދުރަތުން ކަލެއަށް ރަނގަޅު ދަނޑިވަޅެއް ދެއްކެވީ. ސާފް ސާފްކޮށް ޖަވާބު ދީ. ކަލޭ ކަހަލަ ބޭކާރު އެއްވެސް ހިއްސެއް ސަލާމަތެއް ނެތް އިންސާނަކާ އަހަންނަށް ކައިވެންޏެއް ނުކުރެވޭނޭ ބުނޭ. ކަލެއާ އިނުމަށްވުރެ ޒަހަރު ތައްޓެއް ތުނބުގަ ޖެއްސުން ވެސް މާ ރަނގަޅުވާނެ ބުނޭ. ކަލޭ ކަހަލަ ގޮތެއް ފޮތެއް ނެތް މީހަކާ އެކުގަ އުޅުމަށްވުރެ މުޅި އުމުރުގަ ހުސްއަށިބައިން އިނުން ވެސް މާ ރަނގަޅުވާނެ ބުނޭ. އާ، އާ. އޭނާގެ މޫނުމައްޗަށް ކުޅުޖަހާ. ކަލޭ އަމިއްލައަށް ޖަވާބު ދީ. ފޯނު ކުރޭ. ކަލޭ އަމިއްލައަށް ޖަވާބު ނުދީ ކޮންމެހެން ބައްޕަ މެދުވެރި ކުރަންވީ ކީއްކުރަން؟ އޭނާ ތެދުވެ އިށީނދެއްޖެ. މިއީ ދަނޑިވަޅެއް. އަހަރެންގެ އިއްޒަތުގެ ބަދަލު ހިފަން ރަނގަޅު ފުރުސަތެއް. ޖަވާބު ދޭނީސް ފިސާރި ލަދުގަންނަ ކަހަލަ ގޮތަކަށް. ގައިމޭ، ގައިމޭ. މީ ދަނޑިވަޅެކޭ. މީ ދަނޑިވަޅެއް. ދެން އޭނާ ކޮޓަރީގާ ދެކޮޅަށް ހިނގަން ފަށައިފިއެ. އާ، އޭނާ އަހަންނާ ގުޅެން އެދުނީ. އަހަންނާ ކައިވެނި ކުރަން ބޭނުންވީ. އަހަންނާ ކައިވެނި. އަހަންނާ ކައިވެނި. ކީކޭ؟ ކީކޭ އޭނާ އަނެއްކާ ހަމަ އަހަރެން ދެކެ ލޯބިވަނީ ނޫންބާވަ؟ ފަލަކްނާސްގެ ހިތުތެރެއިން އެހެން އަޑެއް އިވެން ފަށައިފިއެ. ބައެއް މީހުންގެ ލޯބި މިކަހަލަ ގޮތަކަށް ވެސް ގެންގުޅޭ. ބޭރުން ބަލާލާއިރު އެއްވެސް އަސަރެއް ކުލައެއް ނުފެންނާނެ. ބައްދަލުވެ އުޅޭނީ ވެސް ނުވެސް ދަންނަ މީހެއްހެން. އުޅޭނީ އަމިއްލަ އަމިއްލައަށް. އެކަމަކު އެތެރެހަށި އޮންނާނީ ވިރިވިރި. އޭނާޔަށް އެތައް ފިލްމީ ވާހަކަތަކެއް ހަނދާންވާން ފަށައިފި. އެއްވެސް ގުޅުމެއް ނެތި މީހުން ކައިވަންޏަށް އެދޭތަ؟ އޭނަ ހަމަ ރަނގަޅަށް އަހަރެން ދެކެފި. އަހަރެން ދެނެގެންފި. އޭނަ ހަމަ ސީރިއަސް ކަމާއެކު ކައިވަންޏަށް އެދެފި. އަދި އެދުނީވެސް ބައްޕަ ގާތުގަ. ސީދާ އަހަރެން ގާތު ބުނިނަމަ އަހަރެން ހީކުރީހީ ސަމާސާއެއްކަމަށް. ފަހަރެއްގަވެސް އަންހެންކުއްޖާގެ ބައްޕަ ގާތު އެކަހަލަ ސަމާސާ ކުރާކަށް ނުކެރޭނެ. ފަލަކްނާސްގެ ދެފަރާތުގަ ވަރުގަދަ ދެ އަލިފާންގަނޑު އަނދަން ފަށައިފި. އޭނާގެވެސް ނޭނގި ކަހަލަ ގޮތަކަށް އެތެރޭގާ އެކަމަށް އެދި މަރުދެނީއޭ. ނަމަވެސް ބޭރުފުށުން ބޮޑުވަނީއޭ. އޮފީހުގަ ބީރައްޓެހި ގޮތުގަ މާ ގިނަ ދުވަހު އުޅުމަކީ ކެތްކުރެވޭވަރުގެ ކަމަކަށް ނުވެގެން އޮފީހުން ކަނޑާލީ ކަމުގަ ވެދާނެ. އަދި އަހަރެން ކަނޑާލީވެސް މީހަކަށް ތަނެއް ދޮރެއް ނޭނގި އޮޅުވާލާ ކަހަލަ ގޮތަކަށް. މިހެން ހެދި ފަހުން އަމިއްލަ ގުޅުމުގެ ބޭނުމުގަ ކަމަށް ވެދާނެ. ހަމަ އަވަސްއަވަހަށް ކައިވަންޏަށް ވެސް އެދުނީ. އާ، ބުއްދި ގަބޫލު ކުރާ ގޮތަކީ މީ. އަޅެ މި ހުރިހާ ވާހަކަ އަހަރެން ގާތުވެސް ބުނެލާން އުޅުނަމަ ވީހީ ކީއް؟ އެއީ މޮޔައެއް. އެކަހަލަ ކަމެއް ކުރަން ކެރޭނެ ނަމަ އޮފީހުގަ އެހާ ބީރައްޓެހިވެގެން ނޫޅުނީސް. ބައެއް ފިރިހެނުން ބޭރުފުށުން ވަރަށް ހިތްވަރުގަދަ މީހަކަށް ހެދިގެން އުޅޭނެ. އެކަމަކު އެތެރެއިން ހަމަ ފިނޑިއެއް. މީހަކު ގާތު ކުޑަކުޑަ ވާހަކައެއް ބުނެލާހާވެސް ހިތްވަރެއް ނުހުންނާނެ. އާ، އެންމެ ރަނގަޅު. އޭނާ ތެދުވެއްޖެ. ހަމަ ކުޑަކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އޭނާގެ ހުރިހާ ޚިޔާލުތަކެއް އެއްފުށުން އަނެއްފުށަށް ޖެހުނީއޭ. މީގެ ކުޑައިރުކޮޅެއް ކުރިން ރޭވީ އާފާގުގެ ކިބައިން ބަދަލު ހިފުމުގެ ރޭވުންތަކެއް. މިހާރު އާފާގުގެ ހުރިހާ ކުށްތަކެއް ހަނދާން ނެތި ދިޔައީއޭ. މިހާރު އޭނާގެ ހުރިހާ ކަމެއް ފެންނަނީ ލޯބީގެ އަސަރުތައް ކަމުގައި. އެހެންކަމުން އޭނާ ހިތުގެ އަޑިން މާފް ކުރީއޭ. އެއީ ފިނޑި. އާޝިގުންނަކީ ފިނޑި ބައެއް. މިހާރު ދެން އޭނަ އިތުރަށް ތެޅުވުމުގެ ބޭނުމަކީ ކޮބާބާ؟ އާ، އޭނަ ތަޅުވާލާނެ ދަނޑިވަޅު ކައިވެނީގެ ފަހުން އަންނާނެ. ވާގޮތެއް އެނގިދާނެތާ. ވަކިވަކިން ބަދަލު ހިފާނަން. އެހެން ކަންތައްތައް ނުކުރެވުނުނަމަ އަހަރެންގެ ނަމަކަށް ފަލްކީއެއް ނުކިޔާނެ. ނިމުނީ. ބާޒީ އޮންނާނެ އަހަރެންގެ އަތުގަ. އެކަމަކު، އަސްތާ، 10 ޖަހައިފި. ބައްޕަ ނިދާފާނެ ކަންނޭނގެ. މިރޭ އަހަރެން އެކަމަށް އެދޭ ކަމުގަ ނުބުނިއްޔާ ބައްޕަ މާދަމާ އެކަމަށް ކުރާނީ އިންކާރު. މާތް ކަލާކޯ، މުޅިން ހަލާކުވެދާނެ. އަވަސްއަވަހަށް އޭނާ ފައިވާން ހޯދިއޭ. ބޯ އޮމާންކޮށްލައިގެން ދުވެފާ ކަހަލަ ގޮތަކަށް ސިޑިން ފައިބަން ފަށައިފިއޭ. މާނޭވާލަމުންނޭ. ތުރުތުރު އަޅަމުންނޭ. މިފަދަ ހާލެއްގަ އޭނާ އެތެރެއަށް ދިޔައިރު ބައްޕަ އިނީ ފޮތެއް ކިޔާށޭ. ކަށިގަނޑު ބޯލަ ބޯލައޭ. ކީއްތަ؟ ކީއްތަ ވީ ފަލްކީ؟ އޭނާ އެނބުރިލާފައި ހައިރާންކަމާއެކު ފަލްކީއަށް ބަލާލާފައި މަޑުމައިތިރިކަމާއެކު ސުވާލުކޮށްލި. އޭނާ، ބައްޕާ، އޭނާ. ކީކޭ؟ އޭނާ؟ އަހަރެން ބުނަން މިއައީ. ކީކޭ ބުނަންތަ ދަރިފުޅު ތިއައީ؟ ބައްޕަ ސުވާލު ކުރެއްވީމެއްނު. ކީކޭތަ އަހަރެން ސުވާލު ކުރީ؟ އޯހޯ ބައްޕާ، ބައްޕަގެ ހަނދާން ހާދަ ބަލިވެއްޖެ. ދަރިފުޅާ، އެހެންވިޔަ ދަރިފުޅު ހަނދާން ކޮށްލަދީބަލަ. ހަމަ ދެންމެ ބައްޕަ އޭނަ ވާހަކަ ދެއްކެވީމެއްނު. އޭނަ ބައްޕާ، އާފާގު ދެއްކި ވާހަކަ. އާފާގު ދެއްކި ވާހަކައެއް؟ އާ، އާ، އާ. އެހެން ދޯ؟ އަހަރެން. އާ، އެހެން ދޯ؟ އަހަރެން ހަނދާން ނެތުނީއޭ. ކަލޭ އާފާގާ ގަބޫލު ނޫންނަމަ، އެއީ މާބޮޑު ކަމެއް ނޫން. އަޅާނުލާ. އެކަމާ އެހާ ބިރުގަންނަންވީ ކީއްވެ؟ ނޫނޭ ބައްޕާ. ބައްޕަ ވިސްނި ނުލައްވަނީ ކީއްވެންތޯ؟ ތިޔައީ އެހާ ބޮޑު ކަމެއް ނޫނެއްނު. ކަލޭ އެކަމާ ގަބޫލިއްޔާ ސްޓަޑީ ރޫމަށް އަންނަންވީނު. އަދި މިހާރު. އޭނާއަކީ އެންމެ މިޒަމާނުގެ ރޯޝަން ޚިޔާލުގެ ވެރި އަންހެން ކުއްޖެއް ކަމުގައިވިޔަސް، އޭނާ އެކީ އެއްފަހަރާ އެބުނީ އާފާގާ ކައިވެނި ކުރުމަށް ކޮންމެ އަގެއްގެ މައްޗަށް ނަމަވެސް ގަބޫލުކަމުގެ. އޭނާ ރޮނީއޭ. ބައްޕަ ތެދުވެގެން އޭނާ ކައިރިއަށް އައުމާއެކު ބުނެފިއޭ. ސާފު ސާފުކޮށް ބުނެބަލަ. ކަލޭ ކަންބޮޑުވަނީ ކޮންކަމަކަށް؟ ކަންބޮޑުވަނީއޭ؟ އަޅުގަނޑު ކަންބޮޑުވާންވީ ކޮންކަމަކާ؟ ބައްޕަ ބުނުއްވީމެއްނު އާފާގު ހުށަހަޅައިފިއޭ. އެހެންވީމަ އަޅުގަނޑު މިއައީ ބުނަން. އަޅުގަނޑު ގަބޫލޭ، ގަބޫލޭ. އޭނާ އެހެން ބުނުމާއެކުގައި ރޯން ފަށައިފިއޭ. އޮހޯ، މިކަމުގަ ދެން ރޯންވީ ކީއްވެ؟ އަހަރެން ހަނދާން ނެތުނީނު. އާ، އަހަންނަށް ވިސްނިއްޖެ. އަހަރެންނަށް ކުރިން ކުރެވުނީ ކުށްހީއެއް. އަހަރެން ހީކުރީ ކަލޭ އެކަމަށް ގަބޫލު ނޫންކަމުގަ. ދެން އެހެންވީ އެންމެ ރަނގަޅު. ބައްޕަ ކަށިގަނޑު ރޯކޮށްލައިފި. ބައްޕަ ދުވަހަކުވެސް އެއްވެސް ވާހަކައެއް ފުރިހަމައަށް ދައްކާލައްވާނެ ނަމަ ކިހާ ރަނގަޅު. އަބަދުވެސް ކޮންމެ ވާހަކައަކުން ވެސް ބުނުއްވާނީ ތަންތަންކޮޅު. ދެން ގޮސް ނިދާލަ. ރަނގަޅަށް އަރާމުކޮށްލަ. އެކަމަކު ބުނަން، ދެން އޮފީހަށް ދިޔުން ހުއްޓާލަ. އޭނާ ކޮނޑު އަރުވާލާފައި އަވަސްއަވަހަށް ބޭރަށް ނުކުމެއްޖެ. އޭނާގެ ކޮޓަރިއަށް ވަދެވުމާއެކު ހަމަޖެހުމުގެ ނޭވާއެއްލިއެ. ކަންތައްތައް ބަދަލުވެގެން މިދިޔަ ގޮތާމެދު ހައިރާންވެފައި ކުޑަ އިރުކޮޅަކު އިނެ. އެއަށްފަހު އާ ހުވަފެންތަކުގެ ދުނިޔެއަށް ގެއްލިއްޖެ. ހެނދުނު ވެއްޖެ. މިގޮތަށް ގޮސް ހަވީރު ވެއްޖެ. މިކަހަލަ ގޮތަކަށް އެއް ހަފްތާ ވޭތުވެއްޖެ. އެއް ހަފްތާ ވޭތުވެގެން މި ދިޔައީ މިގޭގައި އެއްވެސް ކަމެއް ނުވެސް ހިނގާ ކަހަލަ ގޮތެއްގެ. ކޮންމެ ދުވަހަކު އޭނާ ތެދުވަނީ އެދުވަހު ކަންތައްގަނޑު ފެށޭނެ ކަމަށެ. ބޭރު މީހުންތައް އަންނާނެ. ކޮންމެވެސް ކަންތައްތަކެއް ހަމަޖެހޭނެ. މިކަހަލަ އިންތިޒާރެއްގައި ހަވީރުވަންދެން އިންނަނީއޭ. އެއްވެސް ކަމެއް ނުހިނގޭ. އޭނާ މިހާރު ހީވަނީ ގޭ މީހުން އަނެއްކާ ހަނދާން ނެތުނީ ކަމުގައި. އޭނާ ވަނީ ވަހުމާ ޚިޔާލުތަކުގެ ދުނިޔެއެއްގައި ހާސްވެފައި. އެހާ ބޮޑު ކަމެއް އެހާ ފަސޭހައިން ހަނދާން ނެތޭނެބާ؟ އަނެއްކާ އާފާގުގެ ޚިޔާލު ބަދަލުވީކީ ނޫންބާ؟ އޭނަ ޖަވާބު ހޯދަން ނާންނަނީބާ؟ އެކަމާ ބައްޕަ ގަތްލަދުން އެވާހަކަ އަހަރެން ގާތު ބުނަން ވެސް ނުކެރުނީބާ؟ ޔާ ﷲ، ބައްޕައަކީ ކުރީގަ ކިހާ ކެރޭ ހިތްވަރުގަދަ މީހެއް. ނަމަވެސް މިހާރު ފިނޑިއަކަށް ވެގެން އެދަނީ ކީއްވެބާ؟ މި ފޯނުކޮށްލާފަ އާފާގު ކުރެން އަހާލެވިދާ ފަދަ ވާހަކައެއްނު. ނަމަވެސް އެއުޅެނީ ބިރުން. އެކަމަކު އޭނަގެ މިޒާޖާ މެދު ވިސްނާލާފަ ޖެހިލުންވަނީ ކަންނޭނގެ. އޭނަ ހިތްހަމަނުޖެހުނު ސަބަބަކީ ކޮބައިބާ؟ ކޮންމެ ގޮތެއްގަވެސް އާފާގު ކުރިމަތީގަ ޖެހޭނީ މޮޅުވާން. މޮޅުވެގެން ނޫނީ އަމިއްލަ މަޤްޞަދު ހާސިލެއް ނުކުރެވޭނެ. މަންމަވެސް އަބަދު އުޅެނީ އަމިއްލަ ކޮންމެސް ކަމެއްގެ ތެރޭގަ. ހެނދުނާ ކޮފީ ޕާޓީތަކުގަ، ހަވީރު ކުލަބްތަކުގަ. މިފަދަ ހާލެއްގަ މަންމައަށް އަހަންނާ ވާހަކަ ދައްކާލާނެ ފުރުސަތެއް ވެސް ނުލިބޭނެ. އެކަމަކު މިހާރު ދެން މި މުހިއްމު ކަންތަކުގަ އަޅާނުލާ ހުރެވޭކަށްނެތް. މިހާ ބޮޑަށް ފަރުވާކުޑަކޮށްލެވިފަ މިވަނީ ކީއްވެބާ؟ އިތުރު އެއް ހަފްތާ ފާއިތުވެއްޖެ. މައްސަލަ ގޮއްސަ އޮތީ ކިހާ ހިސާބަކަށްކަން ވެސް އެކަކުވެސް އޭނާ ގާތު ބުނެވެސް ނުލޭ. މިހާ ބޮޑު ހިމޭންކަމެއް މިއައީ ކީއްވެބާވައޭ؟ އެދުވަހު އޭނާ ގާތަށް އައި ގަދަ ރުޅީގާ އިށީނދެލާގެން އިނެ. މަންމަ ތައްޔާރުވެގެން ބޭރަށްދާން ނުކުންނަ ވަގުތު އޮބާގަތުމަށެ. ހަމަ ނުކުތުމާއެކު އެނބުރިގެންފާ ބުނެފިއެ. މަންމާ، ނިކަން ގޭގަވެސް މަޑުކޮށްލަބަލަ. އޭ، މިއަދު ކަލެއަށް ތިހިރީ ކީއްވެފަ؟ ގޭގަ އިނދެގެން އަހަރެން ކުރާނީ ކީއްތަ؟ ކަލޭ ބައްޕައަށް ވިޔަފާރީގެ ކަންތަކުން އަވަދިވާނެ ވަގުތެއް ނުލިބެއެއްނު. އަހަންނޯ؟ މިހާރު އޮފީހަށް ނުދާތާ އެތައް ދުވަހެއް ވެއްޖެ. ގޭގަ އިނދެ އިނދެ ފޫހިވެއްޖެ. ކަލޭގެ ތިޔަ ފޫހިކަން ވެސް ދުވަސްކޮޅަކުން ފިލާފާނެ. މަންމާ، ޕްލީޒް. ކުޑަކޮށް ބުނެލަދީބަލަ. އަހަންނަށް ކުޑަކޮށް ވެސް ނޭނގޭ. ތަނެއް ދޮރެއް އޮޅުމެއް ނުފިލާ. އޭނާ މަންމަގެ ކަރުގާ އެލިގެންފިއެ. އޭ، އަހަންނަށް އަދިވެސް ލަސްކުރަނީތަ؟ ކަލޭ ކައިވެނީގެ ކަންތައްތައް އާފާގަ މުޅިން ނިމިއްޖެ. އާ، ތެދެއްތަ މަންމާ؟ އާ، އެކަން ހަމަޖެހުނުތާ މިހާރު ހަފްތާއެއްހާ ދުވަސް ވެއްޖެ. ވަރަށް އަވަހަށް ކައިވެނީގެ ކަންތައް ހަމަޖެއްސުމަށް އޭނަ ބޭނުންވޭ. ކަލޭގެ ބައްޕަ އެވާހަކައެއް ނުބުނޭތަ؟ ނުބުނުއްވާ. ވަރަށް ފަރުވާކުޑަ މީހެއް. 15 ދުވަހުގެ ތެރޭގަ ކައިވެނި ކުރަން އާފާގު އެދޭ ވާހަކަވެސް އަހަރެން ގާތުގަ ބުނީ ހަމަ ޚުދު ބައްޕަ. އެހެންވީރު އަހަރެން ގާތުގަ ނުބުނީ ކީއްވެބާ؟ މި ބުނެވުނީނު. މިހާރު މި އެނގުނީނު. އަވަހަށް ބޭނުން އެއްޗެތީގެ ލިސްޓު ތައްޔާރު ކުރޭ. މަންމާ، މަންމާ. އޭނާ މަންމަގެ ފަހަތުން ދުއްވާގެންފި. ނިކަން ބުނެބަލަ، ކޮން ދުވަހަކުންތަ ކަނޑައެޅުނީ؟ އެގޮތް އެނގޭނީ ދެން ކަލޭގެ ބައްޕަޔަށް. އޭނާ ދޯޕައްޓާ ދަމާގެންފި. މިހާރު އޭނާ ބޭނުން ކަންތައް މި އެނގުނީއޭ. ވީމާ ދެން ބައްޕަޔާ ވާހަކަ ދައްކާ ހިތެއްވެސް މާބޮޑަކަށް ނެތޭ. މިހާ ބޮޑު ކަމެއް ހަމަޖެހިގެން ދާއިރު، އަހަރެން ގާތު ބުނެލުން އެއީވެސް ބޭނުން ކަމެއް ކަމުގަ އެކަކުވެސް ނުދުށް. ވާ، ވާ. އެކަމަށްޓަކާ ނުވަތަ އެ ޚަބަރަކީ އަހަންނަށް ކޮންފަދަ ޚަބަރެއްކަން ވެސް އެއްވެސް މީހަކަށް އިހުސާސް ކުރެވޭނެބާ؟ އެވާހަކަ ދުނިޔެ ފާޅުކުރާނީވެސް ކިހިނަކުންބާ؟ ފޯނުން އާފާގާ ގުޅާލާފަ ވާހަކަ ދައްކާލަން ވެސް އެތައް ފަހަރަކު ހިތަށް އެބަ އަރާ. އެއީ ކީއްކުރަން؟ އާފާގު އޭނާގެ ޕްރޮގްރާމްގަ ފަދައިން ހުރިހާ ކަމެއް ސިއްރުކޮށް ދަތިކުރާއިރު، އޭނާއާ މެދުގަވެސް އެހެން ކަންތައް ނުކުރަންވީ ކީއްކުރަން؟ ހަމަ ދެނަހުރި ކަމެއް ހަދާނުލާންވީ. ކަމެއް ވާކަން ވެސް ނުވަތަ ކަމެއް ހިނގާކަން ވެސް އެނގިފަ ނުވާ ފަދަޔަކުން ކަންތައް ބެހެއްޓީމޭ ވީ. ކޮންމެއަކަސް މި ޚަބަރު ފަލަކް އޭނާގެ ގޭންގަށް އަންގަން ބޭނުމޭ. ޚާއްޞަކޮށް ޕިންކީއަށް. އެމީހުން ކިހާ ބޮޑަކަށް ހައިރާން ވާނެ. އެންމެ ފަހުން މިފަހަރު މި ކުޅިގަނޑުން އަހަރެން ބަލިވީނު. ފޯނު ކޮށްލަން ކަމަށް ހިނގާގަތްތަނާ ކުރިމަތިން ބައްޕަ ދުރުވާތީ ފެނިއްޖެ. އޯ ޑެޑީ. އޭނަ ބައްޕަގެ ކަރުގާ އެލިގަތެ. ބައްޕަ ވަރަށް ގޯސް. ކީއްތަ ވީ ދަރިފުޅާ؟ އަހަރެން ގާތު ހަމަ ބުނުއްވާވެސް ނުލައްވާ ވިއްޔަ. އަމިއްލަ ހުރިހާ ކަމެއް ކުރައްވަނީނު. އުހޫ. އަހާބަލަ. ބަލާބަލަ. އަހަރެން މި ޕާޓީގެ ކާޑުގެ ނަމޫނާތައް ހިފައިގެން ކަލެއަށް ކަމުދޭތޯ ބަލަން. ކަމުދާ ވައްތަރެއް ބުނެބަލަ. މާތް ކަލާކޯ ބައްޕާ. އޭނާ އަވަސްއަވަހަށް ސިޓީއުރަ ޖަހާގަތުމާއެކު ކާޑުތައް ނަގާފާ ބަލަން ފަށާފިއެ. ނިކަން މިތާނގަ އިށީނދެބަލަ. އަހަރެން ދައްކަން މިއުޅޭ ވާހަކަ އަޑުއަހާބަލަ. އާފާޤު ބޭނުންވަނީ ވަރަށް އަވަހަށް ކައިވެނީގެ ތާރީޚު ކަނޑައަޅަން. އޯ، ރީތި، ރީތި. އެހެންވީމަ، ޖަނަވަރީ 1ގަ ކަމުގަ އަހަރެން ނިންމާފީމޭ. ރަނގަޅެއްނު ދޯ؟ އޯ، ވަންޑަފުލް ޑެޑީ. އެއްވަނަ ދުވަހަކީ އަހަރެންގެ އުފަންވެސް ދުވަހެއްނު. އެހެން ވީމައޭ ކަލެއަށް އެންމެ އަގުބޮޑުވާނެ އިނާމު ހަމަ އެދުވަހު ދޭން މިއުޅެނީ. ފަލަކްނާސް ލަދުގެންފިއެ. ރަނގަޅު ކާޑެއް ހޮވާ. 3 ދުވަހު ތެރޭގަ ޗާޕުކޮށްލެވިދާނެ. ބާކީ 10 ދުވަހުގެ ތެރޭގަ ބޭނުން ކޮންމެ ތާކަށް ފޮނުވިދާނެއްނު. އަހަރެންގެ ސްޓެނޯ ގެނުވާފަ އޭނަޔާ ހަވާލު ކުރޭ. މި 10 ދުވަހުގެ ތެރޭގަ ހެދެން ހުރި ހުރިހާ އެއްޗެއް ހަދާ ތައްޔާރު ކުރޭ. މިގޭގަ މިހިރަ ހުރިހާ އެއްޗިއްސަކީވެސް ހަމަ ދަރިފުޅުގެ އެއްޗެތި. ވީއުފަލުން ފަލަކްނާސްގެ އެކި ގުނަވަންތައް ވަކިވަކިން ނަށަން ފެށިއެ. ފޯނުން ގުޅާލާފިއެ. ގަދަ ބޮމެއްގެ އަޑު ފެތުރިގެން ދާފަދަޔަކުން މި އަޑު މުޅި ގޭންގަށް ފަތުރާލާފިއެ. މުބާރަކްބާދުގެ އަޑުފަށް އުފުލި އަރަން ފަށާފިއެ. އެންމެން މިރޭ މިގެއަށް އައިސް މަޖާކުރުމަށްވެސް ނިންމިއެ. އޭނާ ލިބިފާވާ އުފަލުގެ ކޮޅެއް ނެތެ. އަދި މިރޭ ގޭންގެ ކުދިން އައުމުން މާދަމާ ބާޒާރު ކުރަން އޭނާއާއެކު ދާނޭ ބަޔަކުވެސް ކަނޑައަޅާ ނިންމަން ޖެހޭނެ. އެރޭ ފަލަކްނާސް ގާތަށް ނިދިވެސް ނައެ. އޭނާގެ ހަށިގަނޑުގާ އުފެއްދި ޖަޒްބާތީ ހައިޖާންތަކަކީ އެ ކަންތަކާމެދު އޭނާއަށް ހީވެސް ކުރެވިފާ ނެތްފަދަ ގޮތްތަކެކެ. އެހާ ކުއްލި ގޮތަކަށް ކައިވެންޏަށް ޤަބޫލުވެދާނެ ކަމަށް ވިސްނިފާވެސް ނެތެ. އޭނާ ވަރަށް ގިނައިން ބުނެއުޅޭ. އަންހެންކުދިން އުމުރުން 30 އަހަރު ވަންދެން ދުއްވާލަން ވާނީ އުފަލާ މަޖަލުގައޭ. އެއަށްފަހު ސޭކު ފިރިހެނަކާ ކައިވެނިކޮށްލީމާ ނިމުނީއޭ. އަދި މިހާރު އެ ދުވަސް ދިޔައީއޭ. އާފާގު ދީވާނާ ކުރަން އުޅުނު މީހާ އެންމެ ފަހުން އަމިއްލައަށް މޮޔަވީއޭ. އަނެއްކާ ހަމަ އާފާގު ދެކެ ލޯބިވެވުނީ ބާވައޭ. ހާއޭ. އޭނާގެ ދެއަތް ހިތާ ދިމާގާ އަޅާ ބާރުކޮށްލިއޭ. މި ގޮތްކުޑަ ހިތް އެ ބުނަނީ އާއެކޭ. އެކަމަކު އެކަން އެވީ ކިހިނަކުން ބާވައޭ. އޭނާއަކީ މީހުން މޮޔަ ހެއްދުމުގެ ކުޅަދާނަކަން ލިބިފައިވާ ކުއްޖެކޭ. އެތައް ބަޔަކު ވަނީ މޮޔަ ކުރުވާފައޭ. އަދި އެތައް ބަޔަކު އޭނާގެ ދަލުގާ ޖެއްސުމަށް ވަނީ ޤަޞްދުކޮށްފައޭ. އޭނާގެ ފަހަތުން އަޅައިގަނެ މޮޔަވެގެން އުޅެނީ ކިތައް ފައިސާވެރި ކުދިން ހެއްޔޭ؟ ކިތައް ކުދިންނާއެކުގާ އޭނާ ލޯބީގެ ކުޅިގަނޑު ކުޅެފި ހެއްޔޭ؟ އޭނާ ދެކޭ ގޮތުގާ ލޯތްބަކީ ހަމައެކަނި މޮޔަ މަޖާގަނޑެކޭ. އޭނާ ޤަބޫލުކުރާ ގޮތަކީ މިއޭ. ފިރިހެނެއްވިއްޔާ މޮޔަވާނޭ. އެމީހަކު ރަނގަޅަށް ސޭހުކޮށްލާފާ، މޮޔަ ހައްދާލާފާ، ބޭނުން ކަންތައް ފުއްދާލެވިދާނޭ. ފިރިހެނުންނާ ހެދި ފިރިހެނުންގެ މައްޗަށް ޤުރްބާންވާ އަންހެން ކުދިން އަމިއްލައަށް އެވަނީ ހަލާކޭ. އަބަދުމެ ހުންނަން ޖެހޭނީ ހަމަ ހޭގައޭ. އޭނާއަށް ރަނގަޅު ކިތަންމެ ފިރިހެން ކުދިންނަކާ ރައްޓެހިވި ނަމަވެސް، ކުޑަ ދުވަސްކޮޅެއްގެ ރައްޓެހިކަމަށްފަހު އެކުދިންނާ ވަކިވަނީއޭ. މީހުންނާ ގުޅުމަށްފަހު ހަމަ އެފަދައިން ވަކިވުމުގެ ކުޅަދާނަކަން ވެސް އޭނާއަށް ލިބިގެންވޭ. އޭނާއަށް ބޮޑުކަމާ ބޮޑާކަމުގެ ސިފަ ލިބިގެންވޭ. އޭނާ ވަނީ ޒުވާންކަމުގައޭ. ﷲ ގެ ރަޙްމަތްފުޅުން ޒުވާންކަމުގެ ކޮންމެ ނިޢުމަތެއް އޭނާއަށް ވަނީ ލިބިފައޭ. އެހެންވީއިރު އޭނާގެ ޒުވާންކަން ކޮންމެހެން ޝައްކެއްގެ މައްޗަށް ދޫކޮށްލަންވީ ކީއްކުރަން ހެއްޔޭ؟ އަދި ކީއްތަ މިއަދާ ހަމައަށް އޭނާ އައީ އޭނާގެ ޒުވާންކަމުގެ މައްޗަށް އެހެން މީހުން ޤުރްބާން ކުރުވަމުންނޭ. އަދި މިއަދު، މިއަދު އޭނާގެ ހިތުގާ ކެކި އުތުރި އަރަނީ ކޮންފަދަ އަޖާބު ތޫފާނެއް ހެއްޔޭ؟ އަލިފާނެކޭ، ވޭނެކޭ. އެ ދުޝްމިނާ އެންމެ ހިނދުކޮޅަކަށްޓަކާވެސް އޭނާގެ ތަޞައްވުރުން ފޮހެވިގެން ނުދޭ. އޭނާޔާ ބައްދަލުވާން އެދޭ އެދުން އިރުކޮޅެއްވިޔާ އިރުކޮޅަކަށް ދަނީ އިތުރުވަމުންނޭ. އާފާގާ ގައިގޯޅިވެލުމަށް އެދި ހިތް ތެޅި ފޮޅެނީއޭ. އޭނާޔާ ބައްދަލުވެލުމަށް، އޭނާޔާ ވާހަކަ ދައްކާލުމަށް، އޭނާޔާ ލޯބިކޮށްލުމަށް، މިކަހަލަ އެތަން އެތަން އެދުންތަކެއް ދަނީ ހޭލަމުންނޭ. ލޯތްބޭ ކިޔަނީ މިގޮތްތަކަށް ބާވައޭ. ލޯތްބަކީ މިއީ ކަމުގާ ވަނީ ނަމަ، ލޯތްބަކީ ވަރަށް އަސަރުގަދަ އާދަޔާ ޚިލާފު އެއްޗެކޭ. އެހެންވީއިރު ފަލްކީ ކިހާ ނަސީބު ދެރަ ހެއްޔޭ؟ މިހާތަނަށް އޭނާ ޢަމަލު ކުރަމުން އައީ މި އަސަރުތަކަކީ ތާކުން ތާކު ނުޖެހޭ ކަންތައްތަކެއް ކަމުގާ ހަދާ އެކަމަށް މަލާމާތް ކުރަމުންނޭ. އާނއެކޭ، ލޯތްބަކީ އަމިއްލައަށް ވާ އެއްޗެއް ނޫންކަމާ، ލޯތްބަކީ ވެވެމުންދާ އެއްޗެއްކަމާ، ލޯބީގެ ބާރުން އިންސާނާއަށް އޭނާގެ އިޚްތިޔާރުގާ އެއްވެސް ކަމެއް ނޯންނާނޭ ކަމުގާ މީހުން ބުނެ އުޅެނީ އެހެންވެތާއޭ. ލޯތްބަކީ އިންސާނާގެ އިޚްތިޔާރަކާ ނުލާ ވެވެމުންދާ އެއްޗެކޭ. ވާ، ލޯތްބަކީ ވަރަށް އަގުހުރި އެއްޗެއްތާ؟ ދުނިޔެ ފުރޭހާ ފޮތްތައް ވަނީ ލޯބީގެ ތަޢުރީފުން ފަވާލެވިފައޭ. އެހެންވީއިރު އެއީ ބޭކާރު އެއްޗަކަށް ނުވާނޭ. ލޯބީގެ ތެޅިފޮޅުމާ، ލޯބީގެ ގިސްލުމާ، ލޯބީގެ އަނދަ އަނދާ ހުރުން މިއަދު އަހަންނަށް ވަރަށް ހިތްގައިމު. އިރުއިރުކޮޅުން ހިތް އެދެނީ އާފާގަށް ފޯނު ކޮށްލުމަށް. އޭނާގެ ޖަޒްބާތުތައް އޮޅުންފިލުވުމަށް. އޭނާވެސް ހަމަ އަހަރެން ފަދައިން ވިސްނާ ހަދާނެބާ؟ އަހަރެންގެ ތޫނުފިލި ކަޅިރަވައިން އާފާގުގެ ހިތް ޒަޚަމްކޮށްލެވުނީ ކޮންއިރަކުތޯ އަހާލާހިތް ވަރަށް ބޮޑަށްވޭ. އޭނާގެ ހިތް ތޮރުފާލެވުނީ ކޮންވަގުތަކުތޯ؟ އަދި އޭނާ އަމިއްލައަށް ބަލިވީ ކޮންދުވަހަކުތޯ އަހާލާހިތްވޭ. ހަރުކަށި ގޮތްދޫނުކުރާ ލޯބިވެރިޔަކާ ބައްދަލުކޮށް، އޭނާގެ ހިތްއެދޭ ކަންތައްތައް ދެނެގަތުމަކީ ދިރިއުޅުމުގެ ކިހާ ހިތްގައިމު މަރުހަލާއަކަށް ވާނެ. އަދި ފަލަކްނާޒް ބޭނުންވަނީ ވީހާ އަވަހަކަށް އެ މަރުހަލާ ކަޑައްތު ކުރުމަށޭ. އޭނާ ވިސްނާލިއޭ. މިރޭ ނިދުމުގެ ކުރިން ހަމަ ކޮންމެހެން ވެސް އާފާގަށް ފޯނު ކުރަން ވާނެ. ކުރިއްޔާ ވާނީ ކީއް؟ އެންމެ ބޮޑު ކަމަކަށް ވިއްޔާ ބުނާނީ އެއީ ކިހާ ގޮތްކުޑަ އަންހެން ކުއްޖެކޭނު. އެހެން ބުނެފާނެނު. އެމީހަކާ ކައިވެނީގެ ގޮތުން ގުޅެން ހުރި މީހާ ފޯނު ކުރުން އެއީ އައިބު ކަމަކަށް ވާނެތަ؟ ކާން އިންއިރުވެސް އޭނާގެ ހިތުތެރޭގާ ފިކުރު ހިންގަމުން ދިޔައީ މިކަމާ މެދުގައޭ. ދައްކާނީ ކޮން ވާހަކައެއްބާ؟ ވާހަކަ ދައްކާނީ ކޮން ރާގެއްގަބާ؟ އެންމެ ފުރަތަމަ އޭނަ ރުޅިއަރުވާލާނެ. އަނެއްކާ އަހަރެންގެ އަޑު އޭނައަށް އެނގޭނެ ކަމެއް ވެސް ނޭނގެ. އެކަމް މަންމަޔާ ބައްޕަޔާ ދައްކަނީ ކޮން ވާހަކައެއްބާ؟ އޭނާޔަކަށް އަޑެއް ނީވޭ. ނަމަވެސް އާފާގުގެ ނަން ކަންފަތުގާ ޖެހޭއިރަށް ސިއްސައިގެން ދިޔައޭ. ބައްޕާ، އިޚްތިޔާރަކާ ނުލާ އޭނާއަށް ބުނެވުނެ. ތިޔަ ދައްކަނީ ކޮން ވާހަކައެއްތޯ؟ އެއްވެސް ވާހަކައެއް ނޫން. މިހާރު ހީވަނީ. އޭނާ ޖެހިލުންވިއެ. އަނެއްކާ ތިޔަ ދައްކަވަނީ އާފާޤު ވާހަކައެއް ނޫންތޯ؟ އާ، އާ. ކަލޭގެ މަންމަ އެބުނަނީ ހީނާ ފެން އެޅުން ފަދަ ކަންތައްތައް އަވަހަށް ނިންމުމަށް. އެކަމު ބައްޕަ މިބުނަނީ އާފާޤަކީ ތިޔަ ފާޑުގެ މުސްކުޅި އާދަކާދަ ގަބޫލުކުރާ މީހެއް ނޫނޭ. އޭނަ ބުނެފަ އޮތީވެސް ހަމަ އާދައިގެ ގޮތެއްގަ ކައިވެނި ކޮށްލުމަށް. މަންމާ، މަންމަ އޭނާޔާ ވާހަކަ ދައްކާލަންވީނު. ކިހިނެއްތަ ވާހަކަ ދައްކާނީ؟ އޭނަ މިރަށަކުވެސް ނެތް. މިހާރު ވީ އެމެރިކާގަ. އެމެރިކާ؟ އެމެރިކާގައޭ؟ ހާ، ހަތަރު ދުވަސް ފަހުން މިރަށުގަ. އާ، އޭނާ އެ ދިޔައީ އަހަރެން ގާތުގަ ބުނެފައޭ. އޭނާގެ މަންމަ މިހާރު އިންނަނީ ވޮޝިންގްޓަނުގަ. ކައިވެންޏާ ބެހޭގޮތުން މަންމަގެ މަޝްވަރާ ބޭނުންވާތީ. ހީވާ ގޮތުގަ އޭނާ އަންނާނީ މަންމަވެސް ގޮވައިގެން. މާތް ކަލާކޯ. ވީފޫހިން ފަލްކީއަށް ތެދުވެވިއްޖެ. ފެންނަމުން މިދަނީ ކިހާ އަޖައިބު ކަންތައްތަކެއް. އެއްކޮޅުން ކައިވެނި އަވަސް ކުރުމަށް ތެޅިފޮޅެނީ. އަނެއްކޮޅުން ހަމަ މި ދަނޑިވަޅުގަ ވީ އެމެރިކާގަ. ވަގުތު ޖެހެންވާއިރަށް މިރަށަށް ނާދެވިއްޖިއްޔާ. އޯހޯ، އޭރުން ފަހުދުވެސް އައިނު. ތައުބާ، ތައުބާ. ކޮންފަދަ ތާކުން ތާކު ނުޖެހޭ މޮޔައެއް. އޭނާގެ ލޭ އަނެއްކާ ހޫނުވާން ފެށިއެ. މިއަދު ކިހާ ވާހަކައެއް އޭނަޔާ ދައްކަން ބޭނުން؟ އަދި އޭނަ އެދިޔައީ އަނެއްކާ އިތުރު ހާސްކަމެއްގެ ތެރޭގަ ބަނދެލާފަ. ކޮންފަދަ އިންސާނެއް؟ ދެރަވެވޮޑިގެންވާނެ މާތް ﷲ. އަހަންނަށް ޖެހެނީ ކޮން ހާލެއްބާ؟ އޭނާގަ އެއްވެސް ކަމެއްގަ ފާޑުވެރިކަމެއް ނެތް. އޭނައަކީ ސިކުނޑި ސަލާމަތުން ހުރި މީހެއް ކަމުގަ ވާނަމަ، އެއީ ރަޙްމަތްފުޅުގެ ބޮޑުކަން. އަހަރެން ވެސް މި ކުޅިގަނޑު މި ފެށީ ވިސްނުމަކާ ނުލާ. އާހާ. އޭނާ ގާތަށް ނިންޖެއް ނައޭ. ފާޑުފާޑުގެ ވަހުމްތައް އޭނާއަށް އުނދަގޫ ކުރަނީއޭ. ވިސްނާލަބަލަ، ކައިވެންޏަށް އޮތީ އެންމެ ހަތަރު ދުވަހެއް. ފިރިމަނިކުފާނު ވީ އެމެރިކާގަ. އަދި ބައްޕައަށް ދެކިބަލަ. އޭނަ ކޮންމެ ގޮތަކަށް ކަންތައް ކުރި ނަމަވެސް ބައްޕައަކަށް ކަންބޮޑުވުމެއް ނެތް. އަޖައިބެއް. ބައްޕައަށް އޭނަ ދީގެން މިއުޅެނީ ކޮންފަދަ ޒަހަރެއްކަމެއް ވެސް ނޭނގެ. ކަލޭ ކަލޭގެ ހިތާ އަމިއްލައަށް ތިޔަ ސުވާލު ކޮށްލަބަލަ. ހަމަ ގައިމު ކަލެއަކަށް އޭނަ ޒަހަރެއް ވެސް ނުދޭ. އެކަމު ކަލޭ އޭނައާ ދީވާނާވެފަ ތިހިރީ ކިހާ ވަރަކަށް؟ ދީވާނާވެގެން ގޮސް ދީވާނާވެފަ. ތައުބާ، ތައުބާ. އަހަރެން އަތުގަ ޖެހޭ ފަހަރު އޭނައަށް ކުޅި ދައްކާލާނަން. ކުޅިވަރު ދައްކާލާނަން. ކުޅިވަރު ދައްކާލާނަން. މިހިސާބުން މިރޭ މި ވަކިވެލަނީ. އަނެއްކާވެސް އަންނަ ހަފްތާގަ މި ވާހަކައިގެ ދެން އޮތް ހިސާބުން ފެށިގެން ތިޔަބޭފުޅުންނަށް ގެނެސްދިނުމަށް ބައްދަލުކޮށްލުމަށް. އައްސަލާމު ޢަލައިކުމް.